영상 속 제품의 정보를 알고 싶다면 다음과 같이 접속해보세요. 쇼츠 영상의 제목 클릭 더보기를 클릭 후 URL 주소 꾹 눌러서 접속해보세요. 오불이 잘 타는 3중 방습 참나무 장작은 캠핑의 필수품입니다. 첫째, 뛰어난 점화율로 착화제 없이도 쉽게 불이 붙습니다. 둘째, 오래가는 불로 은은한 불꽃과 따뜻한 온기를 제공합니다. 셋째, 적은 연기로 옷과 주변 환경을 깨끗하게 유지합니다. 넷째, 참나무 특유의 은은한 향이 캠핑 분위기를 더욱 낭만적으로 만듭니다. 마지막으로 빠른 배송과 품질 높은 장작으로 구매자들의 만족도가 높습니다. 불멍하기 좋고 배송 빨라서 좋아요라는 후기가 이를 증명합니다. 감사합니다. 지금 바로 확인해보세요.